শয়তানে হদ্দে, তুই আইগিয়স দে কিল্লাই, কি ফাইয়্যে তোরে এগুন বাইক্কা কাম এগুন গইত্তে? তই এহন তো হাতারত গলি গেইয়স গই, তোরে বার গরন অসম্ভব অইয়্যে, তুই কেন গইত্যি? হদ্দে বিলত্তুন আইস্যস দে না, হদ্দে অয়। তইলে বিলত ফলফলা দিরি হিসাব ফুন গরি ফেলাইছ না। আর দোয়ান দান গইল্লে দোয়ানর কিয় বাইক্কা টাইক্কা নিয়ে নিয়ে গুন খেয়াল গইরছ না? উই তো হদ্দে অয়, আঁই তো চুলা মাইন্যে টিঁয়া বাইক্কা দি দিয়ুম, লেখাও ন যা। ফুরান জিনিস বেশি খেয়াল গরে দে হডে? আচ্ছা, হন নি? নামাজ। ফেরেশতায় আল্লারে হদ্দে, খোদা, ইতারে ফঁতে ফঁতে গুনা মাফ গরাইলে, উজু বানাইলে গুনা ঝরাইলে, এডে গল্লই দে রহমতর চাদর দি বেড়াই দিলে। এহন হাতারত গল্লই আর ইতে তো লাইনত নাই। ইতে বেলাইনত গিয়ে গই দোয়ানর হিসাব চলেদ্দে। ইতে হাঁইচ কাইট্যে নি, আইল কাইট্যে নি, ফল হউয়া ধইরগে, তরই হউয়া ধইরগে, ঝিঁয়া হউয়া ধইরগে, হন বাগানত হ টিঁয়ার বেচা যাইবো, হিসাব কিতাব তো এগুন চলেদ্দে না দেইদ্দে। এহন তারে লই কেন গরিবো? ইয়া কি রহমত লেইক্কুম না? আল্লাহ হদ্দে চুপ থাক। উগ্গুয়া মানুষ বউত দিন বাদে হদ্দে আঁই নামাজ ধইরগুম। কি ধরিবো? হাত্তে হন টাইমত আল্লায় রহমত গরি ফেলা হোয়া ন যা তো। হত খারাপ মানুষ হঠাৎ ভালা অই গেলে কিন্তু ভালাত্তুন ভালা অই যাগই। হেছে হন নি, অয় না? নাকত মাছি বই ন ফারে, মাইনষরে অত্যাচার গরি দে। কিন্তু ভালা অইলে ভালাত্তুনও কি অই যায়? ভালা অই যায়। ঠিক না? উগ্গুয়া মানুষ নিয়ত গরি গেলে মসজিদত যাইবো দে, বউত বছর ফর আতিক্কা হেদায়েত অইয়্যে। কিন্তু এত্তে চলেদ্দে বর্ষা কাল। বুইজ্জ? কি কাল? ইয়ান রাস্তাঘাটে ইট টিট দেহা যার, ইট নাই। বেগ্গুন ফুঁট। কেঁত কেঁত গইত্তো, ঠেং গলি যাইতো গই দে। অয় না? অয়। ইবা বর্ষাকালে মসজিদত বার অইয়্যে। এত বছর হেদায়ত ন অয়, বার উদিনত নসিবে ন ধরে, ঝরত নসিবে ধরি দে। হেদায়ত অইয়্যে। ও বুক, আঁই যুদি এহন মরি যাই, আঁরে ফানি নিয়েরে ভাসাই দিবো দে। এডে গলাই দিয়েরে বেগ্গুন আই যাইবো দে। এই ভয়গান আই গিয়ে গই, ঝর মাইন্যে হেদায়ত অইয়্যে গই। তই ইবা মসজিদত যার। শয়তানে হদ্দে, ফুয়ানাত ন গেলি, এক্সপায়ার ডেট গেল গই দে, খবর ন ললি, তুই হন্ডইক্কা ঝরে বানে হেদায়ত অই গেলি। ইবা মসজিদত যার, শয়তান দেহা যা না, এসে হন নি। ইবা হদ্দুর আইস্যে রে ভাই, ঠেং এক্কান ফাতাগিয়া গরি দিয়ে। হনে? ইবা এন ভাবে দরদ গরি ফইল্লো দে ভাই, হরে সুর একবারে সেদের বেদের অই গিয়ে গই। শয়তানে আঁসের। হদ্দে ইতা জিদ গরি মসজিদত যাইতো ন। কিন্তু না, ওই মানুষ ফট গরিয়েরে হদ্দে, আঁরে শয়তানে আছাড় খাবাই দে ফাল্লা। আঁই হঅর বদলাইয়েরে আবার আইস্যুম। আঁই হাবর, আঁরে মনে হদ্দে শয়তানে কি খাবাইয়্যে। আঁই হাবর বদলাইয়েরে আবার আইস্যুম। এই হতা মুখত্তুন বার গরনর দের আল্লায় হদ্দে ইতার অতীতের সমস্ত গুনা মাফ গরি দে। শুধু হঅর বদলাই আইবো হই দে। ঘরত যাইয়েরে হঅর বদলাইয়েরে আবার, হেছে হন নি? ইয়ে গোডা এক আছাড়ে অতীত কি অই গিয়ে গই? অতীতের সমস্ত গুনা। ইবা আবার আইস্তে আইস্তে ভাই মসজিদ বরাবর হাঁসাইয়্যে। শয়তানে হদ্দে, এক আছাড় মাইল্লাম দে অতীত গোডা মাফ গরাই ফেলাইলাম। এহন তো আকজামিলা। তবুও হদ্দে আর উগ্গুয়া খাবাই চাই, তার তো ঘরত হঅর সুরও নাই। ইবা হইল্লা গরি চাই। ইন্নাশ শাইতানা লিল ইনসানি আদুউম মুবিন। শয়তান ভাই আবার ঠেং এক্কান ফাতারগা গরি দি, মসজিদর হাঁসা বরাবর। এন আছাড় খাবাইল দে, এবার ফুঁটেগুন মাথাত তুইল্যা চাইছে। হঅর সুর তো নষ্ট অইয়্যে, ফুঁটেগুন হডে আইস্যে। হা হা। আঁই মসজিদত এহন গলি দিতাম গই। আঁই আবার আছাড় খাই দিলাম দে না। মনে হদ্দে শয়তানে খাবাই দে ফাল্লা। আঁই হাবর বদলাই, ঘরত যিয়ান আছে ইয়ান বেড়াইয়েরে আবার আইস্যুম। এইল্যা হইছে, আল্লায় হদ্দে ইতার সামনে যা গুনা অইবো, বেগ্গুন মাফ গরি দে। অতীতে গিয়ে গই, সামনে অইয়্যে দে গুন ন, আরো অইবো দে, এগুন তো মাফ। শয়তানে হদ্দে, ইয়া লাভত্তুন তো লস বেশি। ইতা আজিয়া মসজিদত গেলে একদিনর গুন একদিন অইতো দে। ইয়া তো দে অতীত অই গিয়ে গই। ভবিষ্যতত এক্কেবারে মাফ গরাই লই ফেলাই। إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. উবে ঘরত যাইয়েরে ফুঁসি আঁসি হাফর বদলাই আবার বার অইয়ে। এবারে দে টাইট মিক্কা মানুষ উগ্গা বাআদি থিয়াই লইয়ে। এবার দর টনটইন্যা জনজইন্যা। হদে, হাক্কু, কিয়া আইয়ো? হদে, তুই হডে যর দে? বুড়ায় ফুছার লর দে। হদে, অনে হডে যাইবান দে? হদে, মসজিদত। হদে, আঁই ধরি তোঁয়ারে। এডে আর ফরিবার সুযোগ নাই। দুইবার ফেলাইয়েরে যে কিয়ামত চইল্যে। দর গরি ধরি মসজিদ বরাবর আইন্যে। হদে, হাক্কু, গেলা গই মসজিদত। তো বুড়া ইবা তো এনে বুড়া ন অয়, দাড়ি এগুন এনে সাদা ন অয়। বউত কিছু দেখি বুড়া ন অইয়ে না। ইবা হদে, আঁরে তুই গলাই দি তুই হডে যর, তুই হন? আঁরে গলাই দি তুই হডে যর, তুই হন? হদে, কন শয়তান? আঁই হন? তো তুই শয়তানর হাম অইলদে নামাজত্তুন বার গরি দঅন। আর তুই আঁরে ঠেলিয়েরে, একবারে ফইরগম টইরগম বুলি আঁরে ধরি ধারি আনিয়েরে ডাইরেক্ট হডে গলাই দর? মসজিদত। হদে, হাক্কু, দুইবার আঁছাড় হাবাই যে লস অইয়ে, আর একবার আঁছাড় হাবাইলে আঁই দে তোর 14 গুষ্টিরে মাফ গরাই ফেলাইবো। তইলে আর তোর লস গরইন্যা আঁই শয়তান নয়। তইলে إنما الأعمال بالنيات। ভালা নিয়ত গরি যদি ইয়ান ভালা একিন গরি গেদে অয়, ইয়ানর এক্কান বড় প্রমাণ। গোডা দিন এখলাস আন্দাজ দিলে আঁইও বাই গেইলাম গই, মিলাদও বাই গেইল গই। এইসে হন নি? এনে এক্কান লাসা উগ্গা ছোড গরি দিলে রাস্তাঘাটও গেইল গই, উজুরও গেইল গই, মিলাদও গেইল গই। ভালা এক্কান নিয়ত, এই আব্দুল মান্নানর ফরিবার এবং তাঁরা ইয়ানর এক্কান বড় জ্বলন্ত প্রমাণ, আজিয়ার মাহফিল ইয়ান আল্লাহর দরবারত কবুল অইয়ে। যদি ফড়ো নামাজ, সুন্দর হবে সমাজ। নামাজি যেডে বাড়ি যায়গই, সমাজ অটোমেটিক কি অই যায়গই? সুন্দর অই যায়গই। নামাজ ইবা লাইবো ভাই। আর যদি ন ফড়ো দে, এডে ফিডিবো দে, সুরাইন্যা ফাইতা ন। শুধু মারাত থাইবো দে। ইয়াল্লাই নামাজ লাইবো। তো হুজুর, ও জাহাঙ্গীর হুজুর, নামাজ দোয়া তইলে ন জানি। আত্তাইও ন জানি, ভালা গরি দোয়া কুনুতও ফরা ন জানি, উজুরও ন জানি, এডে কেন গরিবো? আর কেন গরিবো ভাই? যাইয়েরে إذا نودي للصلاة, আজান যেত্তে দিয়ে, আচ্ছা গরি ন জানিলেও মসজিদ উজু আঁডো না, মুয়াজ্জিনর শব্দ উগ্গা ব্যবহার গরি দিবে কি? حي على الصلاة। মানে নামাজের দিকে আসো। অয় না? ডাক দিয়ে দে হনে? মুয়াজ্জিনে। কিন্তু আঁর নবীয়ে হঅর দে ইবা মুয়াজ্জিনর ডাক ন, ডাক ইবা কার? এক্কা বড় গরি হঅ। ডাক দিয়ে দে কার? আল্লাহর। কিন্তু স্যাম্পল আছিল দে মুয়াজ্জিন। ইবা হডে যার গই দে? এইসো। আচ্ছা, সারি আইয়ো। একেই। লড়াচড়া ন গরিবো। হঁত্তে যাবি আঁই হইয়ুম তো। তোরা এত শহরের কাছে জিনিস সার। ইক্কা খিয়াল গর। ওয়াজ দেখাই ফেলি, ফুতাই নি। নামাজ। ইতে দেখাই ফেলি। আব্দুল মান্নানর ফরিবার এবং তাঁরার মাহফিল যে আল্লাহর দরবারত কবুল অইয়ে, গোডা দিনভর অন্ধকার অই আছিল দে ন? ইয়ান কবুল অইয়ে দে গ্যারান্টি তো। মাহফিল কবুল অই গিয়ে গই। মাহফিল রহমত। তইলে আঁই দুই চাইরর হতা হই, এক নম্বরত, এডে ওই শুধু অ লাগাইয়েরে গেলে গই অইতো ন, দুই চাইরগান হাজর জিনিস লঅ না। ইয়ান অইলদে এক নম্বর নামাজ। লাইবো না? ফুছারা ছাড়া আল্লায় লইবো না? কবরত লইবো না? হাশরর মাঠত লইবো দে ইল্লা এক্কান জিনিস, ইয়ান অইলদে ফাঁচ ওয়াক্ত। হাইয়া আলাস সালাহ। ডাক দিয়ে দে মুয়াজ্জিনে, রসুল পাকে হঅদ্দে ডাক ইবা কার? এক্কা বড় গরি। ডাক আল্লাহ। তইলে চার দোয়ানত থাকো, বিলত থাকো, কুলত থাকো, খালত থাকো, জবিনত থাকো, যেডে খেত খামারত থাকো, হাইয়া আলাস সালাহ, তোমরা নামাজের দিকে আসো। হনে ডাকের দে? বাজারত্তুন বার অই গেলাম, মসজিদ উজু আঁডা শুরু গইল্যে। খেতিত্তুন বার অইয়েরে গামছান হাঁদত লই আঁডা শুরু গইল্যে। হডে যর? হদে মইসুদত। তুই তো কিছু ন জানর। হদে আঁত্তে জানা ফইত্তো ন, হাইয়া আলাস সালাহ। আঁরে হনে ডাকের? এ আল্লায় ডাকের হই হই মসজিদ উজু যেত্তে আঁডা শুরু গরিবেন, আঁর রসুলে বলে মদিনাত্তুন ফর্দা খুলি হদে আঁডের না, হদে অয়, হদে কদমে কদমে তার জীবনর গুনাহ মাফ অওয়া শুরু অইয়ে। আইজো মইসুদত গলইয়া না, উনিয়া যাদ্দে, নিয়ত গরিয়েরে, হাইয়া আলাস সালাহ। হনে ডাকে? হদে আল্লার ডাকে সাড়া দি দে, কিচ্ছু ন জানি। শুধু ভয় হা। আঁধার কবরত কেনে থাইক্কুম, আল্লার ডরে। মইসুদ উজু যেত্তে আঁডা শুরু গইল্লে, তইলে আঁর রসুলরে সুসংবাদ দেদ্দে, ইয়া রাসূলুল্লাহ, এই অনর উম্মতি ইবা, আঁর বন্দা ইবা কদম বাড়াদ্দে, কদমে কদমে জীবনর গুনাহ মাফ অই যর বিলে হঅ। শুধু গুনাহ মাফ অইতো ন, ঠেঙের নিচে, ফার নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তার পক্ষে কিয়ামতর দিন সাক্ষী দিবো হঅ। শুধু এদ্দুর ন, যে লাস্তা উয়া দি ইতে মইসুদত যার, লাস্তা ইবাও কিয়ামতর দিন তার পক্ষে সাক্ষী দিবো হঅ। আইজো মইসুদত গেইয়ে না? উনিয়া শুধু লাইন শুধু নিয়ত্তান গরিয়েরে আঁডা শুরু গইল্লা দে, গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। মইসুদর দরজা বরাবর গেইয়্যে। যাইয়েরে উজুখানা নাই নি? আচ্ছা, হন নি? ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। আরিফুহুম মিন আসারিল উজুহি। মুখত ফানি দিতে লাইগ্গো, আতত ফানি দিতে লাইগ্গো। ফোডা অল ফরের না? আচ্ছা, হন নি? আঁরা দেইদ্দে ফানি ফরের। আরিফুহুম মিন আসারিল উজুহি। আঁর রসুলে হদ্দে, আঁই মদিনাত্তুন দেইদ্দে আঁর উম্মতর গুনাহ অল ঝরি যার গই। চেয়ারাত্তুন ঝরের, ফানি ফরিগি দেউন কি? চেয়ারাত্তুন ঝরের, আতত্তুন। আচ্ছা, হন নি? তইলে লাস্তা দি আঁট্টি দে ঠেঙ দি গেইয়ে গই হদুয়া। গুনাহ হদুয়া হন্দি? ফা দি গেইয়ে গই, ধুল বালু সাক্ষী অইয়ে, লাস্তা সাক্ষী অইয়ে। এ উজুখানাত গেইয়ে, চেয়ারা দি মারিদ্দে এডে কি? গুনাহ ঝরের হঅ না? আতত্তুনও ঝরের, মুখত্তুনও ঝরের। একদিন যুদি মরি যন গই, সাডর আর মাডি যেত্তে দি ফেলাইয়ে, এডে প্রধানমন্ত্রী অইলেও বাত্তি এহনো ঢুকাইবার সুযোগ আছে না কবরর ভিতর? আঁর রসুলে হদ্দে বাত্তিরও হনো দরকার নাই। আঁর উম্মত যুদি নামাজ ফরিগিয়ে দে ফাঁচ ওয়াক্ত ফাঁচবার উজু বানাইয়ে দে চেয়ারা ইয়ান, আতে ইটা, চেয়ারা ইটা, আতে ইটা, আঁধার কবরে কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। উবা বুঝত আইস্যে না? তইলে গুনাহ ফঁতদি ঝরিগিয়ে, লাস্তা সাক্ষী অইয়ে, তইলে আঁধার কবরর বাত্তিও ফা গেইয়ে। এবেলে কদম গলইতে হইয়ান? আচ্ছা, হন নি? মসজিদত হন কদম? ফায়খানা? মসজিদত? ফায়খানা? ফায়খানা দিলে ঠেঙ্গের হতা খিয়াল থাহে না? এক কদম উরে গেলদে টেবত ফানি আছে নি ফইজ্জন্ত ফুছার আছার ন লদে। ছাড়ার ফরে চিল্লাদ্দে ফানি হডে। ডাইন কদম দি যেত্তে মসজিদত ঢুকি গেলেন, আহা, রহমতর ফেরেস্তা অল দরজাত আছে না? ইন ঘর কিয়র ন? আল মসজিদু বাইতুল্লাহ। হার ঘর? আল্লাহ হদ্দে, দুনিয়াত এত ঘর আছে, তুই যেত্তে ছিরি ফাড়িয়েরে আঁর গানত আই গেইয়স গই। ও ফেরেস্তা অল, রহমতর ফেরেস্তা দি তারে, রহমতর চাদর দি তারে এক্কানা বেড়াই ধরি ফেলো। এক্কান বড় গরি। ধরি গিয়ে। তে তহনও কিচ্ছু কিছু হঅর নাই। ন জানে, শরমে কি এতে ফুছার ন লর। তই যাইয়েরে খাতারত গলে গিয়ে। হডে? খাতারত গলে গিয়ে। ইকতাদাইতু বিহাজাল ইমাম। বেক ইমামরে হাঁদর উদ্দি তুলি দি। হডে? ইন্দি মাতর দে হন। খবরদার, মসজিদত দুনিয়াবি এক্কান হতা হইলে 40 বছরর এবাদত যাইবো গই, আর নবীর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। ইয়ানত্তুন ইয়ান কঠিন। ইয়াল্লাই আইয়নত্তুন ন আইয়ন ভালা থাইবো তোঁয়ারার লাই। হতা খিয়াল গরো। খাতারত গলে ইনে। গুনাহ ফথে ফথে কিছু জরগি না? কিছু হন নি? মুখত্তুন জরগি না? আতত্তুন জরগি না? এ কিছু ন জানিলেও নিয়ত উগ্গো, কিছু হন নি? বাইন্দে। বাঁধনর ফরে আল্লায় ফেরেস্তার মাধ্যমে, আঁরা ন দেইর দে। চোখ অলা অলে ফেরেস্তা দেইক্যে। মসজিদত চতুর্দিকে আল্লাহর রহমতর কি থাকে? ফেরেস্তা থাকে। ফেরেস্তা আছে দে ন, উয়ারে উয়ারে হাম্মও আছে, শয়তান। শয়তান, ইন্নাশ শাইতান লিল ইনসান আদুব্বুম মুবিন। শয়তানও আছে তো। ইতে হদ্দে, ইতে হত্তুন গলি গেল দে ইয়া? ইতে হত্তুন আয়? ইতে ন ফইত্তে ন ফইত্তে 20-50 বছর ন ফরে, ইতেরে তাল তুলি দিল দে হনে? ইতে 2, 4, 5 বছর, 10 বছর বাঁইচতো, দুর গরি মরি গেলে ঠান্ডা বেন্দা হাঁদত লইয়েরে দোজখত দি আইস্তো। আঁই শয়তান ফইয্যন্ত ইতেত্তুন অবসর লই ফেলাই আইলাম। ইতেরে আবার নয়া তাল ইবা তুলি দিল হনে? ইন্দি মাতর দে হন। তাইলে খেয়াল গরন, আল্লাহ সুবহানাহু ওয়া তাআলা ফেরেশতাদেরকে ডাক দিলেন। তারা যখন নিয়ত করে আমি আল্লাহকে ভয় করে যখন কাতারের মধ্যে ঢুকে গেল, শয়তানে হদ্দে ন, আঁত্তু শান্তি ন লার। ইবা কিরগে এরে এরে, ইবা আল্লাহত্তুন ওয়াদাবদ্ধ অইয়্যে। হদ্দে আঁরে যেত্তে বিয়াস্তত্তুন বার গরি দিয়ো, রহমতত্তুন লানতর বোরকা ফরাই দিয়ো, আঁই কিয়ামত ফইয্যন্ত বাঁচি থাইক্কুম, অনর বন্দা অলর লগে লগে দুঁই গুম। এই লগদি গলি গেল দে শয়তান গলইতে গলইতে এডে ভিতরে আইস্যে, আইয়েরে মাথাত গলইয়ে। তুই আই গেইয়্যিস দে না, হদ্দে অয়। তুই তো 50 বছর বাতাসে ফইয্যন্ত ফশ্চিম মিক্কা উজু ঘুরাই ন ফারে, তোরে এই ঘুরানির বুদ্ধি দিল হনে? ইয়া হনে ঘুরার দে? আছে দে হডে? কিছু হন নি? কাতারত। এইল্লা চলে দে অত্ত। শয়তানে হদ্দে, তুই আই গেইয়্যিস দে কিল্লা, কি ভাইয়ে তোরে এগুন বাইক্কা কাম এগুন গইত্যে? তই এহন তো কাতারত গলি গেইয়্যিস গই, তোরে বার গরন অসম্ভব অইয়্যে। তই কেন গইত্যি? হদ্দে বিলত্তুন আইস্যস দে না, হদ্দে অয়। তইলে বিলত ফলফলা দিরি হিসাব ফুন গরি ফেলাইছ না। আর দুয়ান দান গইল্লে দুয়ানর কেউ বাইক্কা টাইক্কা নিয়ে নিয়ে গুন খেয়াল গইরছ না। উই তো হদ্দে অয়, আঁই তো চুলা মাইন্যা টিঁয়া বাইক্কা দি দিয়ুম, লেখা ন যা। ফুরান জিনিস বেশি খেয়াল গরে দে হডে? কিছু হন নি? নামাজত। ফেরেস্তায় আল্লাহরে হদ্দে, খোদা, ইতারে ফঁতে ফঁতে গুনাহ মাফ গরাইলে, উজু বানাইলে গুনাহ ঝরাইলে, এডে গলই দে রহমতর চাদর দি বেড়াই দিলে। এহন কাতারত গলই আর ইতে তো লাইনত নাই। ইতে বেলাইনত গেইয়ে গই, দুয়ানর হিসাব চলের দে। ইতে খাইছ কাইট্যে নি, আইল কাইট্যে নি, ফল কউয়া ধইরগে, তরই কউয়া ধইরগে, ঝিঁয়া কউয়া ধইরগে, হন বাগানত হ টিঁয়ার বেচা যাইবো, হিসাব কিতাব তো এগুন চলের দে না দে। এহন তারে লই কেন গরিবো? ইয়া কি রহমত লেইক্কুম না? আল্লাহ হদ্দে চুপ থাক। ইতে ঘরত্তুন নিয়ত গরি কইল্লা গরি বারাই খেয়াল গইরতো। হদ্দে অনে খোদারে ডরাইয়েরে বারাই দে, হাইয়া আলাস সালাহ। আঁরে আল্লায়ে ডাকের, এই নিয়ত গরি ইতে বারাই দে। শয়তানে যত গোলাইবো গোলাক গই। শুধু রুকুত যাইয়েরে সিজদা উয়া মারে নি সা। সিজদা যুদি জমিনত লাগাই দিয়ে দে অয়, মুহূর্তর মইধ্যে তার জীবনর গুনাহ মাফ গরি দিবে। শয়তান নারাজ অই যাইবো গই, আঁই আল্লাহ খুশি অই যাইয়ুম গই। তইলে যত ঘুরাইবো ঘুরক, মোটামুটি নামাজ ছাড়াছাড়ি। এই যে হন নি? ইতে তুই হত ঘুরাইত ফারস, আল্লাহ হদ্দে শুধু সিজদা উয়া লাগার নি সা। জমিনত বাজাই দিয়ে, আল্লাহর জমিন তার ফক্ষে সাক্ষী অই গেইয়ে। ইয়াল্লা বাজান অল, একবারে কিচ্ছু ন জানিলেও যাইয়েরে শুধু মারো, এই যে হন নি? যাইয়েরে শুধু সিজদা উয়া মারো। হন সিজদা উয়া আল্লায় কবুল গরি ফেলা হইতে তানু, ইবার উসিলায় জীবনর গুনাহ অটোমেটিক মাফ অই যাইবো গই। ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। একবার সোজা গরি বুঝাই দিই। কিচ্ছু ন জানিলেও হডে যাইতাম কইলাম দে। তো যাইতে যাইতে গসাই মাজাই জান অই ন যাইবো। ইবা এত বেকুব অইলে এই 1 ঘন্টা জাগারে 1.5 ঘন্টা বানাইত ফাইত্তো না? এসে হঅর নি? ইতে এইল্লা বেকুব অইলে 1 ঘন্টা জাগারে কোনোদিন 1.5 ঘন্টা। আর এত বেকুব অইলে পাঁচ ফোয়ার বাফ অইতো না? তারা বাতর লাগান সইজ্য। এইল্লা বেকুব ন, জোগানর ন জোগা, ন জো দে বেজোগান অইবো অইলে অইয়ো দে। আঁই তো লস গরি হই দে, এডে তো ফিডার চড়ে বার গরি ফেলাইবো। তুই এল্লাই কিচ্ছু ন জানিলেও যাইয়েরে কি মারো? সিজদা মারো। জীবনর গুনা কি অই যাইবো গই? বড় গরি হন। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.